Okay, so good evening all of you. This is Shrikant. Welcome back to Excel Vidyarthi platform, all of you. So this is the unique platform providing two courses for BTech students exclusively for first year. The subjects are engineering drawing and engineering mechanics, all of you, common for all the branches, which is required for any engineering student across India. Okay, not only a state, okay, across India it is required. Okay, today I'm going to discuss about friction. Right, okay, so everybody you are aware of the name friction, ante intermediate lo aina 10th lo aina you are listening the name friction always. Friction you are listening, right? But today we are going to discuss the friction practical discussion of friction. Very interesting. Just stay in the class for 40 minutes time is there. Just stay, a perfect class will be there on friction. Practically you can enjoy the subject like anything. Okay, I am having a question. Let us start the friction with a question. Who is creating friction? I will give 5 options for you. You have to pick up right option. Okay, my question is, who is creating friction? I will give 5 options for that. Pick up the right option. Okay, first one is surface roughness, normal reaction, weight of the body. Okay, what we can say, yeah, once again I'm saying in a sequence, I will say surface roughness, weight of the body, normal reaction, area of contact, external force. Okay, surface roughness, weight of the body, normal reaction, external force, and then area of contact. Which one is the reason for the friction? I'm just unmuting. This one is the interactive session only. You have to discuss. Yes. Any answer you can say. Tappaina, right? You can say. Yes. Normal reaction. Okay, some people said normal reaction. Some people said inka? Surface reaction. Surface roughness. Surface roughness. Normal reaction. Surface roughness, normal reaction. Inka? You don't know, na? Area contact. Ha, you know what? Area contact. Area of contact cheptunnarandi. Okay, let us see. Okay, inka. Okay, see, the point is what, you know, just see here. There are some reasons, but the main reason for friction is what, you know, external force acting on the body. If there is no external force, frictional force will be equal to 0. So ikkada entante konni nijanga cheppalante konni bhayankaramaina nijalu telustayi ikkada nijalu ante ikkada telustayi bhayankara nijalu ante vinandi ippudu meeku telustu ippudu meeku ardham avutundi class vinandi okkasari asman ippudu daaka manaku em telusu ippudu em entano ardham avutundi chudandi okkasari. Okay, just see, listen carefully all of you. Okay, now I am taking a surface like this. Okay, and I am having a block in this way. Oka chinna block teeskunnamandi. Can I say all of you that here we have a block resting on the horizontal surface or not? Okay, bane undi. Aithe oka chinna doubt. Ikkada there will be any perfect smooth surface. As a perfect smooth surface anedi untunda? No. There is no perfect smooth surface. Every surface will be rough surface undi. Ippudu ikkada manaki any bodies undayandi ikkada? Two bodies are there. One is the block and one is surface. One block and one surface. Two bodies are there. Your two bodies. Okay. These two bodies separate. Chesthe, these two bodies meeganaga separate. Chesthe, what happens? You know. Cheppandi em avutundi. Okati emo ground. Inkoti entra ante block. Ana kada. If you separate, what happens? You know. Definitely, the body will be having some irregularities. Surface irregularities undevi. Ila untayi irregularities. Okay. Ila untayi. యాక్చువల్లీ కాల్డ్ అ సర్ఫేస్ ఇర్రెగ్యులారిటీస్ అంటే మైక్రోస్కోపిక్ లెవెల్లో చూస్తే ఇవన్నీ కనబడతాయి. ఓకే, జనరల్లీ దీస్ ఇర్రెగ్యులారిటీస్ ఆర్ ఆల్సో కాల్డ్ యాజ్ మైక్రోస్కోపిక్ ప్రొట్యూబరెన్సెస్. వై దీస్ ఆర్ మైక్రోస్కోపిక్ ప్రొట్యూబరెన్సెస్? బికాస్ దీస్ ఆర్ క్లియర్లీ విజిబుల్ ఇఫ్ యూ సీ అండర్ ఏ మైక్రోస్కోప్.
ఓకే నేను చెప్పేది అర్థమవుతుందా ఇది గ్రౌండ్ అండి ఇది గ్రౌండ్ సర్ఫేస్ ఇది గ్రౌండ్ ఓకే ఇది గ్రౌండ్ ఇదేంట్రా అంటే బాడీ ఓకే గ్రౌండ్ రఫ్గానే ఉంటుంది ఈ బ్లాక్ కూడా రఫ్గానే ఉంటుంది ఇప్పుడు నాకు పాయింట్ చెప్పండి ఈ బ్లాక్ను కనుక ఇక్కడ ప్లేస్ చేస్తే ఏమవుతుంది చెప్పండి ఈ బ్లాక్ని ప్లేస్ చేస్తే ఏమవుతుంది చెప్పండి కెన్ ఐ సే ఆల్ ఆఫ్ యూ దట్ ద ఇర్రెగ్యులారిటీస్ విల్ ఇంటర్లాక్ ఆర్ నా మెష్ ఆర్ నా చూడండి ఒకసారి కెన్ యూ సీ హియర్ వన్ సెకండ్ ఇది యాక్చువల్లీ ఇర్రెగ్యులారిటీస్ కదా దీని మీద ఏం చేస్తున్నా అంటే ఐమ్ జస్ట్ ప్లేసింగ్ ఏ బ్లాక్ లైక్ దిస్ That is the case, okay? But tell me all of you, these having some irregularities like this, right? Adhavutnan, can I say that the irregularities are meshing with each other or not? Or income is clear to cheppalante, one second, income is beautiful to cheppalante, the irregularities change adhavante, we shall mark with some other color. ఎస్ ఇంకా మీకు క్లియర్గా అర్థం కావాలంటే ఇలాగా గ్రీన్తో ఇండికేట్ చేస్తానండి ఇప్పుడు ఈ బ్లాక్ని ఇక్కడ ప్లేస్ చేస్తే ఏమవుతుందండి కంపల్సరీగా ఈ రెగ్యులారిటీస్ అన్ని మిస్ అవుతాయి అవునా కదా ఇంటర్లాక్ అవుతాయి అంటే నా ఫింగర్స్ చూడండి ఒకసారి ఈ ఫింగర్స్లో ప్లేస్ చేయండి అరే ఇదేం గ్రౌండ్ అనుకుందాం ఇదేం బ్లాక్ అనుకుందాం ఈ రెండు ఇలా ప్లేస్ చేస్తే ఏమవుతుంది చెప్పండి చెప్పండి ఏమవుతుంది ఈ ఫింగర్స్ మిస్ అవుతున్నాయి అవునా కదా మిస్ అవుతున్నాయి లేదా దీస్ యాక్చువల్లీ కాల్డ్ ఇంటర్లాక్ And these are actually called as meshing of the contact surfaces. A meshing unnandu kaano body move avadandi. A meshing break chestene ante irregularities break chestene body will start moving and. Indoru point adhamaindi all of you ante ikkada point entante every body is a rough surface only. This is rough and this is rough. If you place a rough on rough surface what will happen? Interlocking will just mesh like this. Something like two gear wheels. రెండు గేర్లు చూసారు రెండు గేర్లు చూసారు గేర్స్ ఓకే మీరు వాచ్ ఓపెన్ చేస్తే గేర్ ఉంటుంది కదా రెండు గేర్స్ ఉంటాయి మెషింగ్స్ ఉంటాయి టీత్ మధ్య మెషింగ్ ఉంటుందండి అలా మెషింగ్ జరుగుతుంది ఇక్కడ ఓకే అయితే ఇప్పుడు చెప్పేది చాలా జాగ్రత్తగా అండి ఇప్పుడు నేనేం చేయాలంటే ఈ బాడీని మూవ్ చేయాలి ఈ బాడీని మూవ్ చేయాలంటే జనరల్గా ఏం చేయాలి చెప్పండి జనరల్గా ఏం చేయాలి చెప్పండి వీ హ్యావ్ టు అప్లై సమ్ ఫోర్స్ ఆన్ ద బాడీ సో అన్న జనరల్లీ వీ హ్యావ్ టు అప్లై సమ్ ఫోర్స్ టు మూవ్ ద బాడీ ఇంత అంతా నేను చెప్పట్లేదు ఫోర్స్ అయితే అప్లై చేయాలి అవునా కదా పిఎన్ఏ ఫోర్స్ అప్లై చేయాలి ఆర్ ఈ ఫాలోయింగ్ ఆల్ ఆఫ్ యూ వెరీ వెరీ ఇంపార్టెంట్ క్లాస్ ఎంత ఇంపార్టెంట్ క్లాస్ అంటే ఇది అసలు చాలా ఇంపార్టెంట్ అండి జస్ట్ లిజన్ వాట్ ఐమ్ ట్రైడ్ బై ద ఎండ్ ఒక హాఫ్ అన్ అవర్ టైం ఉంది ఆల్మోస్ట్ మనకి బ్యూటిఫుల్ కాన్సెప్ట్స్ యూ కెన్ హ్యావ్ డెఫినెట్లీ ఓకే నౌ జస్ట్ సీ హియర్ ఇఫ్ పి ఫోర్స్ అప్లై చేస్తే ఏం జరుగుతుంది చెప్పండి కెన్ ఐ సీ ఇఫ్ ఈ పి ఫోర్స్ అప్లై చేస్తే ఈ ఇర్రెగ్యులారిటీస్ ఫస్ట్ ఇంకా టైట్ అవుతాయి అవునా కదా ఓకే ఫర్ ఎగ్జాంపుల్ చూడండి ఇర్రెగ్యులారిటీస్ ఇలా ఉన్నాయి అనుకుందాం ఫోర్స్ పి అప్లై చేయకముందు ఇర్రెగ్యులారిటీస్ ఇలా మెష్ అయి ఉన్నాయి అనుకుందాం మీరు పి అప్లై చేస్తే ఏమవుతుంది చెప్పనా ఏమవుతుంది చెప్పనండి ఇర్రెగ్యులారిటీస్ ఏమవుతాయి అంటే ఇలా దగ్గరికి వస్తాయి ఇది ఫైనల్ ఇదే ఇనీషియల్ అర్థమవుతుందా మీరు ఫోర్స్ అప్లై చేయకముందు ది ఈజ్ ద కేస్ ఫోర్స్ అప్లై చేసినది ఏమవుతుందండి ఇర్రెగ్యులారిటీస్ దగ్గరికి వస్తాయి బాగా టైట్ అయిపోతుంది టైట్ ఏమవుతాయి అంటే ఇది బ్రేక్ అవుతుంది అప్పుడు బాడీ విల్ స్టార్ట్ మూవింగ్ లైక్ దిస్ అయితే ఇప్పుడు పాయింట్ చెప్పండి మీరు పి కనుక అప్లై చేయకపోతే ఏం జరిగిందండి మెషింగ్ అయితే ఉంది కానీ దిస్ ఈజ్ నాట్ టైట్ మెషింగ్ బట్ పి అప్లై చేస్తే ఏమవుతుందంటే ఇర్రెగ్యులారిటీస్ దగ్గరకు వచ్చి ఏమవుతుంది టైట్నెస్ వస్తుంది అన్నమాట ఓకే అయితే ఇప్పుడు చాలా ఇంపార్టెంట్ పాయింట్ ఏంటంటే ఈ టైట్ మెషింగ్ ఈ టైట్ ఇంటర్లాకింగ్ ఏదైతే ఉందో ఇట్ ఈస్ ఆల్వేస్ కాల్డ్ అస్ ఫ్రిక్షన్ టైట్ ఇంటర్లాకింగ్ ఎప్పుడు వస్తుంది పి అప్లై చేస్తేనే యూఆర్ గెటింగ్ టైట్ ఇఫ్ యూ డోంట్ అప్లై పి వాట్ విల్ హ్యాపెన్ యు నో ఇట్ బికమ్స్ ఫ్రీ ఇంటర్లాకింగ్ ఫ్రీ ఇంటర్లాకింగ్ విల్ నాట్ ప్రొవైడ్ ఫ్రిక్షన్ అది ఫాలోయింగ్ ఓకే పి లేదనుకుందాం దిస్ బికమ్స్ ఇంటర్లాక్ పి ఉంది అనుకున్నాం ఏమైనా ఈ రెగ్యులేషన్ ఏమవుతాయండి దగ్గరకు వస్తాయి ఇలా దగ్గరకు వస్తాయి ఈ దగ్గరకు వచ్చి టైట్ రెసిస్టెన్స్ ఏదైతే ఉందో ఈ టైట్నెస్ ఏదైతే ఉందో అంటే రెండు సరే ఈ రెండు బాడీస్ మధ్య టైట్నెస్ ఏదైతే ఉందో దట్ ఈస్ కాల్డ్ ఫ్రిక్షన్
Therefore, a point in ante, friction is always due to the tight interlocking between the contact surfaces. Who is creating tight interlocking? External force is doing that. అర్థమవుతుందా అంటే ఇక్కడ పాయింట్ ఏంటంటే చిత్రం చాలా జాగ్రత్త వినాలి సర్ఫేస్ రఫ్నెస్ ఉన్నా లేకపోయినా సర్ఫేస్ రఫ్నెస్ ఉన్నా లేకపోయినా ఎక్స్టర్నల్ ఫోర్స్ పి కనుక లేకపోతే ఫ్రిక్షనల్ ఫోర్స్ విల్ బికమ్ జీరో ఆర్ యు ఫాలోయింగ్ ఈవెన్ దో ఇఫ్ దెర్ ఈస్ నో సర్ఫేస్ రఫ్నెస్ సీ ద పాయింట్ ఈస్ వాట్ యు నో ఈవెన్ ఇఫ్ యూ హ్యావ్ సర్ఫేస్ రఫ్నెస్ ఆర్ నాట్ డజంట్ మ్యాటర్ ఓకే But if you don't have external force P on the body, frictional force will be zero. I am having a question for you. Now just see here, for example, P is not there. P is not there. Now P is not there here. But we have some irregularities here. Irregularities are there. But I can say frictional force will become zero here because there is no external force P here. Okay? So this is actual in-depth concept. The conclusion is very important. Okay? So final conclusion is very important. Okay? If you draw free body diagram, can I say this becomes the weight? Can I say this become normal reaction or not? ఇలా అంతేనా నార్మల్ రియాక్షన్ అవుతుందనే కదా ఒకటి ఓకే ఇదేంట్రా అంటే వెయిట్ ఇదేంట్రా అంటే నార్మల్ ఓకేనా రైట్ నో జస్ట్ సీ ఆల్ ఆఫ్ యూ ఐఎమ్ అప్లైయింగ్ సమ్ ఎక్స్టర్నల్ ఫోర్స్ పి హియర్ ఓకే నో వాట్ విల్ హ్యాపన్ యు నో ద ఫ్రిక్షనల్ ఫోర్స్ విల్ బి డెవలప్డ్ అలాంగ్ ద కాంటాక్ట్ సర్ఫేస్ సో ఫైనల్ డిస్కషన్ ఏంటరా అంటే చాలా ఇంపార్టెంట్ డిస్కషన్ ఏంటంటే లిసన్ ఆల్ ఆఫ్ యు కేర్ఫుల్లీ ఈ వెయిట్ వల్ల ఈ నార్మల్ రియాక్షన్ డెవలప్ అయిందో అవునా కదా కెన్ ఐ సే మోర్ ద వెయిట్ మోర్ ద నార్మల్ రియాక్షన్ ఆర్ నాట్ కెన్ ఐ సే వెయిట్ ఈస్ ద యాక్షన్ అండ్ ఎన్ ఈస్ ద రియాక్షన్ ఆర్ నాట్ అలా ఇక్కడ పాయింట్ ఏంటంటే పి ఈస్ ద యాక్షన్ ఎఫ్ ఈస్ ద రియాక్షన్ రిమెంబర్ ఆల్ ఆఫ్ యూ వన్ థింగ్ క్లియర్లీ F is always a reaction. Frictional force is always a reaction force. Reaction comes due to action. And who is the action for friction? External force P is the action for friction. Therefore, no external force, no friction. No weight of the body, no normal reaction. కానీ weight లేకుండా ఉండదు, normal reaction లేకుండా ఉండదు. P ఉంటే F ఉంటుంది. Surface roughness ఉన్నా సరే P గనక లేకపోతే ఎఫ్ విల్ బి ఈక్వల్ టు జీరో అందరూ ఒకసారి ఓకే చెప్పండి చెప్పండి ఒకసారి ఏం డౌట్స్ చేసి ఇంతవరకు క్లియర్ కదా అన్నీ అర్థమవుతాయి అందరూ ఒకసారి ఎస్ సార్ చెప్పండి ఈ కాన్సెప్ట్ అండర్స్టాండ్ రైట్ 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 ఓకే ఎందుకంటే ఎందుకు క్లియర్ గా చెప్తున్నానండి ఆల్ ఆఫ్ యూ నేను చెప్పిన థియరిటికల్ పార్ట్ ఇప్పుడు ఒక 10 మినిట్స్ చెప్పాను కదా ఆ 10 మినిట్స్ చెప్పిన ఏదైతే పార్ట్ ఉందో ఆ పార్ట్ని యూజ్ చేసుకొని అసలు ఎన్ని క్వశ్చన్స్ అని ఫ్రేమ్ చేయొచ్చండి కొన్ని ప్రాబ్లమ్స్ కూడా ఫ్రేమ్ చేయొచ్చు చెప్తాను నేను మీకు ఎగ్జామ్లు ఇచ్చాడు మీ సెమిస్టర్ ఎగ్జామ్ బట్టి నేను చెప్తున్నాను ఇవన్నీ మీ సెమిస్టర్ రిక్వైర్మెంట్ ఏదో అది చెప్తున్నానండి ఇక్కడ ఓకే సో నో నీడ్ టు వరీ ఆల్ ఆఫ్ యూ జస్ట్ సీ ఎవ్రీథింగ్ విల్ బి డెఫినెట్లీ క్లియర్డ్ నో జస్ట్ సీ ఆల్ ఆఫ్ యూ ఐఎమ్ డ్రాయింగ్ ఎ గ్రాఫ్ బిట్వీన్ ఎక్స్టర్నల్ ఫోర్స్ పి అండ్ ఫ్రిక్షనల్ ఫోర్స్ ఎక్స్టర్నల్ ఫోర్స్ కి ఫ్రిక్షన్ కి ఒక ఓకే సో దిస్ ఇస్ ద కేస్ ఆల్ ఆఫ్ యూ ఎక్స్టర్నల్ ఫోర్స్ కి ఫ్రిక్షన్ కి ఐఎమ్ జస్ట్ గోయింగ్ టు డ్రా ఎ గ్రాఫ్ అండి లెట్ అస్ సీ వాట్ ఇస్ ద కండిషన్ వి కెన్ హావ్ ఓకే వెరీ ఇంపార్టెంట్ పాయింట్ బిఫోర్ గోయింగ్ టు ద గ్రాఫ్ ఐఎమ్ హావింగ్ ఎ స్మాల్ క్వశ్చన్ ఫర్ యూ ఐ థింక్ యూ హర్డ్ సంథింగ్ లైక్ లిమిటింగ్ ఫ్రిక్షన్ లిమిటింగ్ ఫ్రిక్షన్ పాయింట్ విన్నారా ఇది చాలా ఇంపార్టెంట్ అండి దిస్ విల్ ప్లే ఏ మేజర్ రోల్ ఇన్ ద ఫ్రిక్షన్ షాప్ limiting friction okay so what is the meaning of limiting friction will be always the maximum frictional resistance the surface can offer okay can I say all of you every surface will be offering its own frictional resistance am I right all of you all the surfaces will not provide the same resistance okay for example so on a table is somewhat smooth kind of rough wall is very smooth kind of rough
okay, floor is looking like smooth but rough. So tell me, ee table ki, ee wall ki, ee floor ki, same surface roughness untada? Undadu. Surface roughness will be changing accordingly. External force apply chesthe frictional force will be also changing. Aithe prati surface ki you will be having a limiting friction value. Ante the maximum frictional force a surface can offer is always called as limiting friction. Okay, so ikkada em chestanante, I am assuming that this surface can offer a limiting friction of 12 newtons. And chaala important ekkadiki velakunda class alage verandi in point description. And em antunnanante, this surface can offer a maximum of 12 and 12 kana ekku offer cheyaledu. Okay, aithe oka chinna doubt. Initially I am applying P is equal to 1 newton andi. Ippudu cheppandi all of you, P is equal to 1 apply chesthe F value enta? Ippude cheppa, P is the action, F is a reaction. P ganaka 1 newton apply chesthe F kuda em avutundante 1 newton avutundi. Enta enta force P unte anta friction develop avutundi. Action reaction ippude cheppam kada. Okay, P is equal to 1, F will be also equal to 1. Will be also equal to 1 newton. For example, I am applying P is equal to 5. Then, definitely what happens, you know, F will be definitely equal to how much, you know, 5. I am applying P is equal to, for example, 12. Again, what happens, you know, F will be also equal to what? 12 newton. Put Japan all of you, what will happen? Okay, this P has reached the maximum friction or not? అంటే లిమిటింగ్ ఫ్రిక్షన్ రీచ్ అయిందా లేదా? ఎప్పుడైతే ఎక్స్టర్నల్ ఫోర్స్ అనేది ఈ లిమిటింగ్ ఫ్రిక్షన్ వాల్యూ రీచ్ అవుతుందో, మనం అప్లై చేసే ఎక్స్టర్నల్ ఫోర్స్ అనేది ఈ లిమిటింగ్ ఫ్రిక్షన్ ఉన్న 12 న్యూటన్స్ రీచ్ అవుతుందో, దెన్ యువర్ బాడీ స్టార్ట్స్ మూవింగ్. ఓకే, అయితే వెన్ ఎవర్ దిస్ బాడీ స్టార్ట్స్ మూవింగ్, ఇట్ ఈస్ ఆల్వేస్ కాల్డ్ యాజ్ ఇంపెండింగ్ మోషన్. ఈ టర్మ్స్ నేను ఎక్స్ప్లెయిన్ క్లియర్లీ, ఆల్ ఆఫ్ టెక్నికల్ టర్మ్స్ చాలా ఉన్నాయండి. దీస్ యాక్చువల్లీ కాల్డ్ యాజ్ ఇంపెండింగ్ మోషన్. ఓకే, ఇంపెండింగ్ మోషన్ అన్నా, అబౌట్ టు స్లైడ్ అన్నా, రెడీ టు స్లైడ్ అన్నా ఒకటేనండి. అంటే ఎప్పుడైతే బాడీ కొంచెం జర్క్ ఫీల్ అవుతుంది, అంటే ఫోర్స్ అప్లై, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చూడండి, ఒక పెద్ద డోర్ ఉందండి, ఒక డోర్ ఉంది, 1 న్యూటన్స్ ఫోర్స్ అప్లై చేసి డోర్ మూవ్ అవుతుందా? లేదా ఒక పెద్ద బస్తా ఉంది, 1 న్యూటన్స్ ఫోర్స్ అప్లై బస్తా మూవ్ అవుతుందా? అవ్వదు. వీ హెవ్ టు ఓవర్కమ్ లిమిటింగ్ ఫ్రిక్షన్. ఎప్పుడైతే ఎక్స్టర్నల్ ఫోర్స్ లిమిటింగ్ ఫ్రిక్షన్ ఓవర్కమ్ చేస్తుందో, దెన్ ద బాడీ స్టార్ట్స్ మూవింగ్. ఆ మూమెంట్, ఆ బాడీ ఎక్స్పీరియన్స్ చేసే మూమెంట్ ఏదైతే ఉందో, ఇట్ ఈస్ ఆల్వేస్ కాల్డ్ యాజ్ వాట్, యునో, లిమిటింగ్ ఫ్రిక్షన్, వీ కెన్ సే. అంటే ఫైనల్ కన్క్లూజన్ ఏంటంటే, ఇఫ్ యూ వాంట్ టు స్టార్ట్ స్లైడ్ ద బాడీ, your external force has to definitely overcome the limiting friction. Okay, ఇంత వరకు క్లియర్ అండి, ఇంత వరకు అయిపోయింది. ఓకే, అయితే ఇప్పుడు పాయింట్ చెప్పండి ఆల్ ఆఫ్ యూ, ఒక చిన్న డౌట్. When you apply P is equal to 30 newtons, then what will happen? F కూడా 13 అవుతుందా? What is the maximum value of F అండి? 12. Okay, సో మాక్సిమం వెళ్ళి 12 వరకు డెవలప్ అవుతుంది. అయితే ఇప్పుడు మనం తెలుసుకోవాల్సింది ఏంటంటే, 13 న్యూటన్స్ వచ్చినప్పుడు ఈ ఎఫ్ వాల్యూ ఎంత ఉంటుందో మనం తెలుసుకోవాలి. ఇది ఇక్కడ క్వశ్చన్ మార్క్. దీనికోసం మనం ఏం చేయాలంటే, వీ హ్యావ్ టు డ్రా ఏ గ్రాఫ్ బిట్వీన్ అప్లైడ్ ఫోర్స్ అండ్ ఫ్రిక్షనల్ ఫోర్స్. చాలా చాలా ఇంపార్టెంట్ డిస్కషన్ అండి. వీ హ్యావ్ టు డ్రా ఏ గ్రాఫ్ బిట్వీన్ అప్లైడ్ ఫోర్స్ అండ్ దెన్ ఫ్రిక్షనల్ ఫోర్స్. ఓకే, సో చాలా జాగ్రత్తగా ఆల్ ఆఫ్ యు జస్ట్ సీ హియర్. So this is now discussion. So this is the friction anukunna, this is actual applied force P. Okay, so all of you, I am marking this one as some origin. Oh, chinna doubt, P ante applied force andi, F ante frictional force. Oh, chinna doubt, tell me all of you, in this graph between P and F, tell me, it will start from the origin or not? Origin will start out there, Japan. Out there. Endukante, P
पी जीरो आयते एफ कोड जीरो आएगा सरफेस रफ्स रफनेस उन्ना सरे व्हेन पी इज जीरो एफ हैज टू बिकम जीरो देयरफॉर व्हाट आई कैन डू यू नो आई एम जस्ट ड्राइंग अ लाइन लाइक दिस ना ఎక్కడ వరకు అండి p ఇస్ ప్రొపోర్షనల్ టు f అని చెప్పాను చూసారా చూడండి ఒకసారి ఇక్కడ ఆల్ ఆఫ్ యు చూడండి p 1 అయితే f 1 అయింది 5 అయితే 5 అయింది 12 బై 12 అయింది అంటే కెన్ ఐ సే దట్ యువర్ p ఇస్ ప్రొపోర్షనల్ టు f ఆర్ నాట్ ప్రొపోర్షనల్ టు కానీ ఎక్కడ వరకు ప్రొపోర్షనల్ అండి ఆ అప్ టు లిమిటింగ్ ఫ్రిక్షన్ ఓన్లీ ఇట్ ఇస్ ప్రొపోర్షనల్ తర్వాత ఏం జరుగుతుందో చూద్దాం దేర్ఫర్ వాట్ ఐ కెన్ డు యు నో ఆల్ ఆఫ్ యు ఐ యామ్ డ్రాయింగ్ ఎ పర్ఫెక్ట్ స్ట్రెయిట్ లైన్ హియర్ క్లియర్లీ ఓకే And I am marking a point here. This point will be, for example, A. Okay, where this point always represents what you know, the limiting friction. Okay, take cover. Kya hota hai? Ante, it is having definitely the thing we can have. Therefore, this can be definitely called as what you know, the limiting friction of it. Perfect. And this angle should be 100%. How much? 45. Me check this one. Slope 45. Take cover. Andar tirisindi. దీని తర్వాత కన్ఫ్యూజన్ ఏం జరుగుతుంది కన్ఫ్యూజన్ ఓకే టెల్ మీ ఆల్ ఆఫ్ యూ వాట్ విల్ హ్యాపెన్ ఆఫ్టర్ ద పాయింట్ ఏ ఎనీబడి చెప్తారా ఆఫ్టర్ ద పాయింట్ ఏముంది చెప్తారా చెప్పండి చూద్దాం కాన్స్టెంట్ ఫ్రిక్షన్ డిక్రీజెస్ అండ్ బికమ్ కాన్స్టెంట్ ఓకే సమ్ ఆఫ్ ఇట్ సేయింగ్ కాన్స్టెంట్ సమ్ ఆఫ్ ఇట్ సేయింగ్ డిక్రీజ్ అండ్ ఏ కాన్స్టెంట్ ఆ ఇంకా చెప్పండి ప్లీజ్ కమ్ అగైన్ కాన్స్టెంట్ ఈక్వల్ టు లిమిటింగ్ ఫ్రిక్షన్ కాన్స్టెంట్ అయిపోయింది కదా ఏ తర్వాత ఏం జరుగుతుంది చెప్పండి ఏ ఇస్ లిమిటింగ్ ఫ్రిక్షన్ ఏ ఇస్ మాక్సిమం ఫ్రిక్షన్ అందుకని గ్రాఫ్ దాటదు ఇంకా ఐ యామ్ ఆస్కింగ్ ఆఫ్టర్ ద పాయింట్ ఏ వాట్ విల్ హ్యాపెన్ డిక్రీజెస్ 100% పర్ఫెక్ట్ థాంక్యూ ఎవరీబడీ థాంక్యూ ఓకే సో యు సీ ఆల్ ఆఫ్ యు హియర్ వి కెన్ డెఫినెట్లీ హావ్ ఏ డ్రాప్ లైక్ దిస్ ఏ డ్రాప్ ఇస్ దేర్ ఓకే And after this drop, what happens, you know? Adi constant and constant kadandi, you will be having some almost some up and downs will be there. And almost constant, some changes will be always there like this. Are you following what I am trying to do? This is the picture. Okay? So, ippudu chaala discuss chesina points unnayandi, idi point B anukundam. Okay? Ee points ikkada mark cheyalsina avasaram ledu. Aithe oka chinna doubt. Point A tarvata, what is the reason for this drop? See, drop endu jarigindi cheppandi. Is the question yes the point is what you know pretty japan me clearly when this body will start moving and body eppudu move avutundi start avutundi cheppanu if you break the irregularity only the body will start moving yes or not who will break the irregularity external force will break the irregularity ikkada em avutundi meer p apply chese kondiki p increase ayi kondiki em avutundante p increase ayi kondiki em avutundante f is P increase అయిపోతుంది ఏమవుతుందంటే ఇర్రెగ్యులర్స్ అండ్ మెషింగ్ టుగెదర్ లైక్ దిస్ అంటే మెషింగ్ టైట్ అయిపోతుంది ఇంకా సో పీ ఈజ్ ఈక్వల్ 1 న్యూటన్ టైట్ 5 న్యూటన్ టైట్ 12 న్యూటన్ వెరీ వెరీ టైట్ ఓకే సో వెన్ యూ గో ఆన్ ఇంక్రీజ్ ద వాల్యూ ఆఫ్ పీ దిస్ టైట్నెస్ ఈస్ గెట్టింగ్ ఇంక్రీజ్ అండ్ ఇంక్రీస్డ్ అండ్ వెన్ ఎవర్ దిస్ పీ రీచెస్ ద లిమిటింగ్ ఫ్రిక్షన్ యువర్ ఇర్రెగ్యులారిటీస్ విల్ బికమ్ వెరీ వెరీ టైట్ విల్ బ్రేక్ అండ్ ద బాడీ స్టార్ట్స్ మూవింగ్ లైక్ దిస్ బాడీ స్టార్ట్స్ మూవింగ్ లైక్ దిస్ Okay, now tell me all of you, after breaking the irregularities only, your body starts moving or not? And tell me all of you, now after breaking the irregularities and the bodies are moving, can I say that the surface roughness is becoming less or not? Can I say all of you, the surface becoming smooth or not? Irregularities break it, break it, then surface becoming smooth. And when the surface becoming smooth, what happens, you know? Tell me what will happen. Surface smooth out of all emo thundante, there is a drop in the friction. Drop on them. Therefore, this drop says that the irregularities are breaked and your body starts moving is the meaning of it. Body starts moving like this. Okay. Guthpetpun all of you, 0 to A varuku proportional. A varuku maximum limit increase out. Tharwa de inti, increase out inga, decrease. And then, koncho, అప్ అండ్ డౌన్స్ ఉంటాయి అంటే ఇది వెరీ మనకు అవసరం జస్ట్ మార్కింగ్ అవుతుంది క్లియర్లీ దే ఫోర్ పాయింట్ ఏంటంటే డ్రాప్ సేస్ దట్ బాడీ హ్యాస్ స్టార్టెడ్ మూవింగ్ లైక్ దిస్ ఇస్ ద పాయింట్ వీ కెన్ హ్యావ్ నౌ వెన్ ఎవర్ ఏ బాడీ ఇస్ మూవింగ్ ఓకే ద ఫ్రిక్షనల్ ఫోర్స్ ఎక్స్పీరియన్స్డ్ బై ద బాడీ ఈస్ ఆల్వేస్ కాల్డ్ ఎస్ వాట్ యునో ఏంటిది ఆల్వేస్ కాల్డ్ ఎస్ వాట్ యునో కైనెటిక్ ఫ్రిక్షన్
okay, is always called as what? Kinetic friction, we can say. Am I right, all of you? Yes. So, the range yadda vante, simply I'm marking it as A to the F suffix K. What is F suffix K? As long as the body is in motion, the frictional force experienced by the body is always called as kinetic friction. Very simple, all of you. Okay. So, now tell me, ఒక చిన్న డౌట్ ఇంకో డౌట్ ఓకే మనం ఇప్పుడు లిమిటింగ్ చూసాం కైనెటిక్ చూసాం ఇంకో ఫ్రిక్షన్ ఉంది దట్ ఇస్ కాల్డ్ అ స్టాటిక్ ఫ్రిక్షన్ కెన్ యూ సే ఆల్ ఆఫ్ యూ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ స్టాటిక్ ఫ్రిక్షన్ ఏమి లేదండి యాజ్ లాంగ్ యాజ్ ద బాడీ ఈస్ అట్ రెస్ట్ ద ఫ్రిక్షనల్ ఫోర్స్ డెవలప్డ్ అట్ ద కాంటాక్ట్ ఈస్ ఆల్వేస్ కాల్డ్ అస్ స్టాటిక్ ఫ్రిక్షన్ నౌ టెల్ మీ ఆల్ ఆఫ్ యూ ఇన్ దిస్ ఎగ్జాంపుల్ టెల్ మీ ఆల్ ఆఫ్ యూ ఈ ఎగ్జాంపుల్లో ఏ వాల్యూ నుంచి ఏ వాల్యూ వరకు బాడీ రెస్ట్ లో ఉంది చెప్పండి వాట్ ఈస్ మళ్ళీ చెప్తున్నానండి వాట్ ఈస్ స్టాటిక్ ఫ్రిక్షన్ యాజ్ లాంగ్ యాజ్ ద బాడీ ఈజ్ ఎట్ రెస్ట్ ద ఫ్రిక్షనల్ ఫోర్స్ ఎక్స్పీరియన్స్డ్ బై ద బాడీ ఈజ్ ఆల్వేస్ కాల్డ్ స్టాటిక్ ఫ్రిక్షన్ నాకు ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ హియర్ ఇన్ దిస్ కేస్ వాట్ విల్ బి ద స్టాటిక్ ఫ్రిక్షన్ వన్ సెకండ్ వాల్యూ ఎస్ ఇప్పుడు చెప్పండి అన్మ్యూట్ చేసి అని చెప్పండి 0 to 12 చెప్పాలి 12 వస్తే రెస్ట్ బాడీ రెస్ట్ లో ఉన్న బాడీ మూవ్ అవుతుంది కదా 11.99 ద పాయింట్ ఈస్ వాట్ యు నో ఇన్ దిస్ ఎగ్జాంపుల్ వాట్ హ్యాపెన్డ్ యు నో ద స్టాటిక్ ఫ్రిక్షన్ ఈస్ రేంజింగ్ ఫ్రమ్ వేర్ టు వేర్ 0 to 12 లిమిటింగ్ ఫ్రిక్షన్ 12 చెప్పకూడదండి అరే 12 న్యూటన్స్ ఫ్రిక్షన్ యాక్ట్ అయిందంటే బాడీ స్టార్ట్స్ మూవింగ్ ఇక్కడ బాడీ మూడు కండిషన్స్ ఉన్నాయి బాడీకి ఒకటి కంప్లీట్లీ రెస్ట్ ఇంకొకటి అబౌట్ టు స్లైడ్ ఇంకొకటి మోషన్ రెస్ట్ నుంచి మోషన్ లోకి రావాలి అంటే బాడీ ఈస్ హ్యావింగ్ ఇంపెండింగ్ మోషన్ కండిషన్ ఇంపెండింగ్ ఎక్స్పీరియన్స్ అవ్వాలి ఓకే అయితే 0 నుంచి జస్ట్ బిలో 12 వరకు అంటే 11.99 వరకు బాడీ ఈజ్ అట్ రెస్ట్ అట్ 12 బాడీ స్టార్టెడ్ మూవింగ్ ఆఫ్టర్ 12 బాడీ విల్ బి సబ్జెక్టెడ్ టు సమ్ యాక్సలరేషన్ సమ్ వెలాసిటీ దట్ ఈస్ డిఫరెంట్ కేస్ దేర్ఫోర్ ఐ కెన్ సే ఇన్ దిస్ ఎగ్జాంపుల్ వాట్ హ్యాపెన్స్ యు నో 0 to 0.8 ఆర్ జస్ట్ బిలో 0.8 ఓకే 0 నుంచి జస్ట్ బిలో 0.8 వరకు యువర్ బాడీ ఇస్ కంప్లీట్లీ అట్ రెస్ట్ దేర్ఫోర్ ఇక్కడ ఏం చెప్పొచ్చు అంటే ఈ రీజియన్ మొత్తం కూడా ఏమంటే స్టాటిక్ ఫ్రిక్షన్ చెప్పొచ్చు అండి ఈ రీజియన్ 0 నుంచి జస్ట్ బిలో ఏ వరకు ఇక్కడ రాస్తానండి సో ఫ్రమ్ 0 to జస్ట్ బిలో ఏ వెరీ ఇంపార్టెంట్ అండి మీరు అర్థం చేసుకోవాలి జస్ట్ బిలో ఏ ఈజ్ యాక్చువల్లీ ఈక్వల్ అస్ స్టాటిక్ ఫ్రిక్షన్ నౌ జస్ట్ సీ ఆల్ ఆఫ్ యూ ఐ టోల్డ్ టోటలీ 3 ఫ్రిక్షన్స్ ఐ టోల్డ్ అండి స్టాటిక్ కైనెటిక్ లిమిటింగ్ 3 చెప్పానండి ఏ డౌట్ ఈ 3 ఫ్రిక్షన్స్ లో విచ్ వన్ ఈస్ మ్యాక్స్ విచ్ వన్ ఈస్ మినిమం లిమిటింగ్ ఫ్రిక్షన్ మాక్సిమం సర్ కైనెటిక్ ఫ్రిక్షన్ మినిమం సూపర్ పర్ఫెక్ట్ ఓకే సీ సింపుల్ ఎగ్జాంపుల్స్ ఐ విల్ జస్ట్ గివ్ ఆల్ ఆఫ్ యూ మనం లిమిటింగ్ ఫ్రిక్షన్ ఎంత అస్యూమ్ చేసామండి లిమిటింగ్ అంటే మాక్సిమం మనం అస్యూమ్ చేసి ఎంత ఇస్తున్నాం అని చూడండి 12 తీసుకున్నాం మీరు అంతేనా ఓకే స్టాటిక్ ఫ్రిక్షన్ వాల్యూ ఎంతరా అంటే దీని రేంజ్ ఉంది ఓకే బట్ మాక్సిమం స్టాటిక్ ఫ్రిక్షన్ వాల్యూ ఎంత 11.9 అంతేనా 11.99 పర్ఫెక్ట్ ఓకే అంటే స్టాటిక్ ఫ్రిక్షన్ రేంజింగ్ ఫ్రమ్ వేర్ టు ఇక్కడ రాస్తానండి రేంజింగ్ ఫ్రమ్ 0 to 9.9 is the value. Sorry, 11.99 is the value. This is minimum static and this is maximum static. Okay, so maximum static and 11.9 is the value. There is a picture all of you. Now tell me, what is kinetic friction? Ikkada cheptara chuddam. Irregularity is breaking in cheppam kada. Due to the breakage of irregularity, let us assume that 2 న్యూటన్స్ హ్యాస్ బీన్ లాస్ట్ అనుకున్నాం మిగిలింది ఏంట్రా 10 అవుతుంది 12 ఏమో లిమిటింగ్ ఫ్రిక్షన్ ఇర్రెగ్యులరైజ్ బ్రేక్ అవటం వల్ల 12 కాస్త 10 అయింది అనుకుందాం 2 లూజ్ అయింది అనుకుందాం రిమైనింగ్ ఎంత అవుతుంది అప్పుడు 10 డిఫర్ ఐ కెన్ సీ ఇన్ దిస్ ఎగ్జాంపుల్ యువర్ 10 ఇస్ బికమింగ్ కైనటిక్
నో ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ క్లియర్లీ విచ్ వన్ ఇస్ ద మాక్సిమం లిమిటింగ్, విచ్ వన్ ఇస్ ద మాక్సిమం ఫ్రిక్షన్ అండి? లిమిటింగ్ ఈజ్ మాక్సిమం, దాని తర్వాత ఏంటంటే స్టాటిక్, దాని తర్వాత కైనటిక్. ఇప్పుడు ఈ రెండు కంపేర్ చేస్తే, ఇఫ్ యూ జస్ట్ కంపేర్ దీస్ టు, ఓకే, ఇఫ్ యూ జస్ట్ కంపేర్ దీస్ టు, వాట్ ఐ కెన్ సే, నో ది వెరీ ఇంపార్టెంట్ కంక్లూజన్ ఉందండి. ఈ రెండు మీరు కంపేర్ చేస్తే వాట్ హ్యాపెన్స్, యు నో, కెన్ ఐ సే పాయింట్ ఆల్ ఆఫ్ యూ దట్ యువర్ కైనటిక్ ఫ్రిక్షన్ ఈస్ ఆల్వేస్ లెస్ దాన్ స్టాటిక్. ఇది చాలా ఇంపార్టెంట్ పాయింట్ అండి, స్టాటిక్ ఫ్రిక్షన్ FS. Okay, next. You know a point, all of you, that F is always proportional to N. I will tell you that some time will come. And can I say all of you that F is always equal to what? Mu into N. I will tell you already some conclusions. Okay, I will tell you all of you. Okay, F is proportional to N, F is equal to mu into N. Now can I say that mu k into N is less than mu S into N? Here I am telling you, all of you. Are you following? Mu S into N. Am I right? Can I cancel these two? And I can say all of you that mu K is less than mu S. Am I right? There is a case. Mu K is less than mu S. The meaning in the coefficient of kinetic friction is always less than coefficient of static friction. As a mu and a and coefficient of friction, under this, what is the meaning of mu? Mu is the index of surface roughness. ఎంత సర్ఫేస్ రఫ్నెస్ ఉంటే అంత అన్ని ఇర్రెగ్యులారిటీస్ ఉంటాయి. అన్ని ఇర్రెగ్యులారిటీస్ ఉంటే అంత మ్యూ వాల్యూ ఉంటుంది. మ్యూ 0.1 అనుకుందాం, మ్యూ 0.6 అనుకుందాం. ఇది 0.1, 0.6 అనుకుందాం. ఇది రఫ్, ఎంత మ్యూ ఉంటే అంత రఫ్నెస్ వాల్యూ ఉంటుంది. ఓకే, ఇప్పుడు పాయింట్ ఏంటంటే మ్యూకే ఇస్ లెస్ దెన్ మ్యూఎస్ ఉందని మీనింగ్ ఏంటండి? వాట్ ఈస్ మ్యూకే? కైనటిక్ మీన్స్ బాడీ ఈజ్ ఇన్ మోషన్ మీన్స్ వాట్ అంటే వాట్ ఈస్ ద మీనింగ్ ఆఫ్ దిస్ వన్? వెన్ ద బాడీ ఈజ్ ఇన్ మోషన్ the coefficient of friction is less than compared to when the body is at rest. Endukante irregularities break ayin tarvatega motion lok vachedi, ante motion lok vachin tarvata surface becoming smooth comparatively. That's why the friction force experienced by a vehicle or any body, any vehicle, any automobile, will be always less when the body is in motion compared to the friction when the body is completely at rest. I can see all of it clearly. Are you following what I am trying to say? Yes. ఇప్పుడు చాలా డౌట్లు వస్తాయి. సార్ మీరు ఇంతకు అన్నారు, వినండి, నేనే క్వశ్చన్ నేనే ఆన్సర్. ఓకే, మీరు ఇంతకు ఏం చెప్పారంటే, ఒక సెకండ్, వన్ సెకండ్. ఓకే సార్, మీరు ఇంతకు ఏం చెప్పారంటే ఎక్స్టర్నల్ ఫోర్స్ పి లేకపోతే యూ టోల్డ్ దట్ ఎఫ్ ఈజ్ ఈక్వల్ టు జీరో అని చెప్పారు కదా సార్. అంటే వెన్ పి ఈజ్ జీరో యూఆర్ సెయింగ్ ఎఫ్ ఈజ్ జీరో. But you are writing, one second. But you are writing, all of you, that you are writing that F is proportional to N, sir. Sir, deen chustunte nemo N unte F unde anipistundi sir. The point entante N unte F undam kadandi. F is proportional to N. Ante normal reaction increase aithe F increase avutundi. Kaani eppudu idi? Ippudu idantha eppudu? Okay. Idu eppudu ante when external force P is there. As a P lack both A, there is no F. Okay, abdi proportionality is not valid. So, chupthi jyata vinandi, F is proportional to N. Idu eppudu valid ante, when F is existing only, this is valid. As ikkada P a lenappudu, iki F a untadandi. Are you following? సో దీనికి ఫస్ట్ రీజన్ ఏంటంటే ఎఫ్ ఎఫ్ ఉంటే అది ప్రపోర్షనాలిటీ ఎన్ అవుతుంది. ఆ ఎఫ్ ఉండాలంటే పి షుడ్ బి దేర్ ఆల్వేస్. దిఫోర్ ద పాయింట్ ఈస్ వాట్ యునో. సో దీస్ వ్యాలిడ్ వెన్ పి ఈస్ యాక్టింగ్ ఆన్ యువర్ బాడీ ఉంది. ఇది ఒక పాయింట్. అయితే ఒక క్వశ్చన్ మీరు ఆన్సర్ చేయాలి ఇప్పుడు. ఓకే, నౌ జస్ట్ టెల్ మీ ఆల్ ఆఫ్ యూ, ఒక క్వశ్చన్ అండి, ఒక ప్రాక్టికల్ క్వశ్చన్, చిన్న ప్రాక్టికల్ క్వశ్చన్ ఇది. సో ఐఎమ్ హ్యావింగ్ ఎ సర్ఫేస్ లైక్ దిస్, వన్ సెకండ్, సర్ఫేస్ ఇలా చూద్దాం. ఇక్కడ వి హ్యావ్ ఏ పర్సన్ లైక్ దిస్. ఏ పర్సన్ స్టాండింగ్ హియర్, స్టాండింగ్ ఓకే, ఆన్ ద ఫ్లోర్, ఆన్ ద ఫ్లోర్ హీ వాజ్ స్టాండింగ్, దిస్ ఇస్ ద ఫ్లోర్ అండి. ఓకే, అది ఇప్పుడు చెప్పండి, చాలా క్లియర్ చెప్తున్నాను. ఏ పర్సన్ స్టాండింగ్ ఆన్ ద ఫ్లోర్, ఫ్లోర్ ఈజ్ రఫ్, రఫే
he is standing on the floor. Now tell me, what is the reason for this standing? Or a point cheppandi, at this contact, frictional force there or not? Mali cheptunna. Ee body ki weight undi and normal reaction mode vastundi. He is standing on rough surface and the mu is there, roughness is there. Now tell me all of you, at this contact, frictional force is there or not? No, sir. Yes. Obviously, sir. No, sir. Surface is inconsistent. No frictional force, because there is no force, applied force. Perfect. That is right answer. In this question, all of you, what I was asking, you know, there is no friction. In this question, frictional force is zero. Why? Because on this body, there is no external force. External force lay in. Okay. My doubt, sir, then how the body is standing on the floor, sir? Frictional force lack both, how the body is standing on the floor, sir? Adhe, reality ante adhe, virandi. The body is standing on the floor because of the irregularities meshing. ఈ మెషింగ్ బిట్వీన్ అంటే ఇప్పుడు ఆ పర్సన్ కి షూ ఉంటుంది కింద షూవో చెప్పులు వాడు ఏదో వేసుకుంటాడు కదా ఆ పర్సన్ లెగ్స్ కి షూ ఉంటుంది కదా ఆ షూకి ఇర్రెగ్యులారిటీస్ ఉంటాయి కదా గ్రౌండ్ కూడా ఇర్రెగ్యులారిటీస్ ఉంటాయి కదా ఆ షూ ఇర్రెగ్యులారిటీస్ ఉంటాయి కదా ఈ రెండు మెష్ అయితే ఏమవుతుందంటే దిస్ ఈస్ క్రియేటింగ్ ద స్టెబిలిటీ టు స్టాండ్ ఆన్ ద ఫ్లోర్ అదే మీరు ఒక స్మూత్ సర్ఫేస్ మీద నుంచోండి యూ కెనాట్ స్టాండ్ ఫర్ మోర్ టైం బికాస్ దెర్ ఈస్ నో interlocking between irregularities, I can say. Are you following all of you? Now, when the body is at rest on my end, frictional force zero. For example, I am walking on the floor. I am running on the floor. Run chestunna, let the walk chestunna. Run chestunna, walk chestunna, ardham entandi? I am applying some external force on myself. I am applying some external force on my body. Evaro kaadu, naa meedha nenu apply chestunna parigeduthunna, frictional force. సో బికాస్ ఆఫ్ ద బికాస్ ఆఫ్ అంటే నా ఎనర్జీ వల్ల నా బాడీలో ఎక్స్టర్నల్ ఫోర్స్ తెచ్చుకుంటున్నాను ఆ ఫోర్స్ వల్ల ఏం చేస్తున్నా రన్ చేస్తున్నా సో ఇప్పుడు బాడీ మీద ఎక్స్టర్నల్ ఫోర్స్ ఉంది కాబట్టి డెఫినెట్లీ వాట్ హ్యాపెన్స్ యు నో దేర్ విల్ బి డెఫినెట్లీ సమ్ ఫ్రిక్షనల్ ఫోర్స్ హియర్ దట్స్ ఇట్ ఓకే ఇంకొక ఎగ్జాంపుల్ ఒక సర్ఫేస్ ఉంది ఒక బాడీ ఎలా ఉందండి ఓకే నౌ ఇంకొక బాడీ ఎలా ఉంది ఇప్పుడు ఈ బాడీ ఏం చేస్తుందంటే ఈ బాడీ మీద ఒక ఫోర్స్ అప్లై చేస్తుంది ఈ ఫోర్స్ ఎంత అంటే ఒక ఎఫ్ అనే ఫోర్స్ ఎక్స్టర్నల్ ఫోర్స్ పిని అప్లై చేస్తుంది ఇప్పుడు వెరండ్ ఆల్ ఆఫ్ యూ ఈ బాడీ అనేది ఈ బాడీ మీద ఫోర్స్ అప్లై చేయడం వల్ల ఈ బాడీ రెస్ట్లో ఉంది అనుకుందాం ఈ బాడీ మీద ఫోర్స్ అప్లై చేసి రెస్ట్లో ఉంది అనుకుందాం ఓకే అదే దీని మాస్ ఫర్ ఎగ్జాంపుల్ 500 kg అనుకో ఒక 500 kg మాస్ అనుకోండి కొంచెం ఫోర్స్ అప్లై చేస్తే బాడీ మూవ్ అవుతుంది అవ్వకపోవచ్చు ఓకే సో ఇవన్నీ మనకు అనవసరం నేను ఫోర్స్ అప్లై చేయడం వల్ల ఈ బాడీ మూవ్ అవ్వలేదండి ఇప్పుడు ఏమవుతుంది చెప్పండి ఫ్రిక్షనల్ ఫోర్స్ ఉందా లేదా ఉంది ఎందుకంటే దిస్ బాడీ ఇస్ హావింగ్ సమ్ ఎక్స్టర్నల్ ఫోర్స్ కాబట్టి ఆర్ యూ ఫాలోయింగ్ ఆల్ ఆఫ్ ఫర్ ఎగ్జాంపుల్ ఎస్ ఐఎమ్ అప్లైయింగ్ ఏ ఫోర్స్ ఆఫ్ P1 ఎక్కువ ఫోర్స్ అప్లై చేస్తాను దీనివల్ల ఏమైందంటే బాడీ మూవ్ అవుతుంది అనుకుందాం అయినా సరే వీ హ్యావ్ సమ్ ఫ్రిక్షన్ అది దట్ మ్యాగ్నిట్యూడ్ విల్ బి డిఫరెంట్ ఫర్ ద పాయింట్ ఈస్ వాట్ యు నో ఆన్ ఏ బాడీ దే షుడ్ బి సమ్ ఎక్స్టర్నల్ ఫోర్స్ ఆ ఎక్స్టర్నల్ ఫోర్స్ బాడీ మీద అప్లై చేయడం వల్ల బాడీ రెస్ట్లో ఉన్నా మోషన్లో ఉన్నా సరే ఫ్రిక్షనల్ ఫోర్స్ విల్ బి ఆల్వేస్ యాక్టింగ్ అట్ ద సర్ఫేస్ ఆఫ్ కాంటాక్ట్ ఓకే సో ఆల్ ఆఫ్ ఐ హోప్ యూ ఎంజాయ్డ్ ద క్లాస్ ఫర్ టుడే ఇంకా చాలా కాన్సెప్ట్ ఉందని మమ్మీ వన్ చూద్దాం డిస్కషన్ చూద్దాం రేపు ప్రాబ్లమ్స్ చేద్దాం ఫిక్షన్ మీద ఎవరన్నా ఛానల్ సబ్స్క్రైబ్ చేయకపోయినా పాయింట్ నెంబర్ 1 ప్లీజ్ సబ్స్క్రైబ్ దిస్ ఛానల్